안녕하세요. 라민영 원장입니다. 이 환자분은 처음 내원할 때부터 점막이 너무 안 좋은 상태였었는데 꾸준히 왔다 갔다 하지 않고 조금씩 계속 계단을 오르듯이 좋아진 분이거든요. 처음에 오셨을 때는 잘 때 코가 막혀서 숨을 아예 못 쉰다. 입이 너무 건조하다라고 해주셨고요. 또 찬바람만 쐬면 재채기를 매일매일 한다 하셨는데 너무 힘들다라고 하셨어요. 치료 전에 얼마나 점막이 안 좋았었는지 한번 같이 살펴볼게요. 보시면 엄청 끈적끈적한 콧물이 다 있죠. 거미줄처럼 이렇게 끈적끈적하게 보이는 것도 있고 딱지는 또 엄청 져있죠. 끈적끈적하게 딱지는 엄청 많이 이렇게 져있어요. 실제로 이 코는 너무 건조하거든요. 그래서 건조하니까 콧물이 끈적끈적하게 이렇게 딱지가 져있는 거고요. 제가 예전부터 말씀드렸지만 점막을 딱 봤을 때 이렇게 콧물이 딱 보인다. 콧물이 고여있거나 아니면 거미줄처럼 끈적끈적하게 늘어져 있는 게 보인다라고 하면 무조건 코감기예요. 그래서 코감기가 들어있는 걸로 보이고 그래서 왼쪽도 보면 너무 건조해서 다 우둘투둘하죠. 우둘투둘하고 여기도 똑같이 콧물도 고여있고 거미줄처럼 콧물이 끈적끈적한 것도 다 보이고 있고요. 너무 건조하기 때문에 점막이 완전히 쪼그라들어서 훨씬 더 뒤쪽에 밀려난 걸로 보이거든요. 정말 많이 심하셨던 분이고 정말 괴로웠겠다라고 생각을 했었어요. 치료 경과를 살펴보면 첫 번째 1, 2개월 때는 딱 40%만 호전이 됐다고 해요. 근데 3개월째 때 딱 60%가 딱 호전이 됐어요. 정말 많이 좋아졌지만 아직 좌측이 많이 막힌다 라고 해주셨어요. 막히는 거는 정말 코가 촉촉해져야지만 치료가 되는 거니까 아무래도 조금 느린 편이거든요. 이제 4개월째 때는 70%가 호전이 됐어요. 진짜 이제는 정말 많이 편하다라고 해주셨고 아직은 100% 호전이 되진 않으셔서 더더욱 치료를 이어나가기로 하셨는데 치료 후에 어떻게 점막이 변했는지 한번 살펴볼게요. 저는 우측 점막부터 볼 건데 정말 많이 좋아졌죠. 점막이 두둥 형태를 나타내서 이렇게 딱 보이고 정말 매끈하게 형태가 딱 생긴 게 보이죠. 색깔도 너무 좋아요. 혈색도 잘 띄고 있고요. 제가 왼쪽이 너무 심해서 왼쪽만 모아놓고 코를 한번 살펴볼 건데 처음에 점막 정말 심하죠. 완전히 뒤에 형체가 잘 안 보일 만큼 색깔도 정말 많이 하얗죠. 두 번째 40%가 호전되셨었다고 했는데 보시면 점막이 드디어 모습을 살짝씩 드러냈어요. 약간 드러나져 있고 이제는 완전히 뒤로 밀려 있지도 않고요. 근데 아직은 너무 심하셨던 편이라 콧물이 고여있는 것도 보이고 끈적끈적하게 딱지도 보이고요. 이게 네 번째 때 사진인데 보시면 정말 많이 커졌죠. 이렇게 많이 커졌고 이제는 촉촉하니까 더더욱 빵빵하게 점막이 생겼고 색깔도 살짝씩 혈색이 띄기 시작했죠. 정말 70% 호전됐다고 하셨으면 거의 일상생활에 크게 불편한 건 없는 거거든요. 정말 많이 좋아지셨어요. 이 환자분께서는 정말 누가 봐도 너무 심하다라고 할 정도로 심했었는데 그거는 코감기 때문이에요. 이게 완전히 끈적끈적하게 콧물이 있으니까 누가 봐도 심했었고 그리고 대부분은 코감기가 걸린지도 모르고 내원을 하시거든요. 그래서 제가 코감기라고 하면 감기는 아닌데 라고 하시는데 우리가 생각하는 감기는 오한이나 발열도 있고 되게 으슬으슬한 그런 것도 있는데 코감기는 딱 코에 대한 증상만 있거든요. 비염은 만성 질환인 만큼 만성이니까 코 점막이 실제로 재생이 되면서 증상이 나아지거든요. 확 좋아지진 않아요. 그래서 저희랑 꾸준하게 같이 치료를 해주셔야 되고요. 이 환자분처럼 조금씩 좋아지다 보면 어느새 딱 뒤돌아봤을 때 정말 많이 좋아질 거예요. 포기하지 마시고 꾸준하게 치료를 해주시면 정말 저희도 편안하게 숨 쉴 수 있도록 도와드릴게요. 감사합니다.